నిద్రలో గురక తగ్గించుకోవాలంటే ఏం చేయాలి? చాలా మందికి ఇది ఒక పెద్ద సమస్య. వేరే వాళ్ళ ఇంటికి వెళ్ళినప్పుడు కానివ్వండి, ట్రైన్స్ లో కానివ్వండి, జర్నీస్ చేసేటప్పుడు కానివ్వండి, పక్కన వాళ్ళు ఏమన్నా అనుకుంటారని ఒక పెద్ద సమస్యతో బాధపడుతూ ఉంటాం. సో ఎక్కువగా ఎవరిలో చూస్తామంటే ఈ గురక అనేది పొట్ట ఎక్కువగా ఉన్న, వెయిట్ బాగా ఎక్కువగా ఉన్న, లార్జ్ మీల్స్ అట్ ఏ టైం ఎక్కువగా తీసుకుంటున్నా మనకి ఈ సమస్య ఎక్కువగా వస్తుంది. సో మెయిన్ గా ఏం చేయాలంటే ఈ నిద్రలో గురక తగ్గాలంటే పొట్టని బాగా తగ్గించుకోవాలి. ఎప్పుడైతే మీకు పొట్ట బాగా తగ్గుతుందో లంగ్ కెపాసిటీ పెరుగుతుంది. లంగ్ కెపాసిటీ ఎప్పుడైతే పెరుగుతూ ఉంటుందో ఆటోమేటిక్ గా మనకి గురక అనేది తగ్గిపోతుంది. ఈ పొట్ట ఎక్కువ ఉండడం వలన ప్రెషర్ టువర్డ్స్ లంగ్స్ అనేది వెళ్ళిపోతుంది. గాలి అనేది సరిగా అందక మనం నోటితో కూడా గాలి తీసుకోవాల్సి రావడంతో ఆ సౌండ్ అలా మనకి ప్రొడ్యూస్ అవుతూ ఉంటది. సో అందుకే మనం ఏం చేయాలంటే మెయిన్ గా పొట్టని తగ్గించాలి. వెయిట్ ఇస్ ద మెయిన్ ప్రాబ్లం. సో వెయిట్ ఎప్పుడైతే తగ్గుతామో పొట్ట తగ్గుతుంది. ఫస్ట్ ఈ పొట్టని తగ్గించుకుంటే గురక బాగా తగ్గుతుంది. దీనికి డైట్ ప్లాన్ ఏంటి? లో క్యాలరీస్ ఉన్న గుడ్ న్యూట్రిటివ్ డైట్ ని మనం తీసుకోవాలి. ఇప్పుడు అలా లో క్యాలరీస్ ఉన్న గుడ్ న్యూట్రిటివ్ డైట్ ఎలా తీసుకోవాలంటే మీకు అందరికీ తెలిసినదే. న్యాచురోపతిలో పొద్దున బ్రేక్ఫాస్ట్ లో స్ప్రౌట్సే ఉంటాయి. సో స్ప్రౌట్స్ తో పాటు ఫ్రూట్స్ నో లేదా వెజిటబుల్స్ ను యాడ్ చేసుకొని తీసుకోండి. మధ్యాహ్నం లంచ్ పుల్కా విత్ వెజిటబుల్ కర్రీ, లీఫీ వెజిటబుల్ కర్రీ తీసుకోండి. సాయంత్రం డిన్నర్ ఈజ్ ద మోస్ట్ ఇంపార్టెంట్. ఈ సమస్య ఉన్నప్పుడు మనకి ఎక్కువ చాలా మందికి అలవాటు ఏంటి? 10ంటికో 11ంటికో తినడం, వచ్చి పడుకోవడం. ఈ పడుకోవడం వల్ల ఏంటంటే పొట్ట పెరిగిపోతుంది. తినేయడం వలన పొట్ట పెరిగి వెంటనే పడుకుంటాం కదా, ఇది ఇంకా ఎక్కువ ప్రాబ్లం అనేది సివియారిటీ అవుతుంది గురక రావడానికి. సో ఈ సమస్య ఉన్నప్పుడు ఎప్పుడైనా గుర్తు పెట్టుకోండి, మీరు ఎర్లీ డిన్నర్, తొందరగా మీ డిన్నర్ ఫినిష్ చేస్తేనే ఈ సమస్య నుంచి బయటపడొచ్చు. ఎప్పుడైతే మీరు 6-7 లోపు మీరు డిన్నర్ ఫినిష్ చేసేస్తారో 9-10 మీకు డైజెషన్ అయిపోతుంది. 9-10 లోపు మీరు పడుకునేసారనుకోండి, అంత ప్రెషర్ పొట్టకుండదు. సో ఎప్పుడైతే అంత ప్రెషర్ మీకు పొట్టకుండదో ఆటోమేటిక్ గా స్లోగా మనం ఈ డైట్ ఫాలో అయ్యే కొద్దికి మనకి పొట్ట అనేది తగ్గుతూ వస్తుంది. లో క్యాలరీస్ తీసుకోవాలి. పొద్దున స్ప్రౌట్స్, మధ్యాహ్నం పుల్కా, సాయంత్రం ఏం తినాలంటే ఫ్రూట్స్ నే ప్లాన్ చేయండి. సో ఫ్రూట్స్ తో పాటు మీకు ఇష్టం వచ్చినట్టు అంటే జనరలీ నట్స్ ఏమైనా మిక్స్ చేసుకోవడం లేదా వెజిటబుల్స్ మిక్స్ చేసుకోవడం, మీకు నచ్చినట్టు ఏదో ఒకటి సహజ సిద్ధమైన ఆహారం ఉండేటట్టు చూసుకోండి. నాకు ఫ్రూట్స్ తినడం నా వల్ల కాదు అనుకుంటే సింగిల్ పుల్కా విత్ బల్క్ కర్రీ తీసుకోండి. అది కూడా ఎర్లీగా 6ంటికల్లా మీ భోజనం ఉండేటట్టు చూసుకోండి. సో అలా మీ యొక్క నైట్ డిన్నర్ ప్లాన్ చేసేసుకున్నట్టయితే మీరు పడుకునే లోపు ఇది డైజెస్ట్ అయిపోవాలి. ఇంకా మీకు టైం ఉంది, నాకు ఈ సమస్య ఫాస్ట్ గా తగ్గించుకోవాలంటే మీరు చేయాల్సిన పని ఏంటో తెలుసా? నైట్ డిన్నర్ చేసేసిన తర్వాత వాకింగ్ చేయడం. ఎప్పుడైతే మీరు వాకింగ్ చేస్తారో సో మనకి ఫాస్ట్ గా డైజెషన్ అవుతుంది. మనం తక్కువ క్యాలరీస్ తీసుకున్నాం అనుకోండి, ఈ వాకింగ్ చేయడం వలన సగం క్యాలరీస్ ఇక్కడే బర్న్ అయిపోతాయి, సగం క్యాలరీస్ బాడీ అబ్జార్ప్షన్ తీసుకుంటది. సో ఏమవుతుందంటే మనం వెయిట్ తగ్గడానికి బాగుంటుంది. సో నైట్ డిన్నర్ తర్వాత వాకింగ్ అంటే ఫాస్ట్ గా నడిచేయడం కాదు, మైల్డ్ వాక్, స్లోగా నడవడం.